오늘 족발이 꼬였어 사료도 안좋아하더니 오늘 족발 먹고 너무 신났어 개껌도 안좋아하더니 오늘 족발이 완전히 사랑해졌어 옳지 옳지 아 이쁘다 아 이쁘다 족발을 무지무지 사랑합니까 아이고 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 못 올라왔네 돌이야 올라오게 놔둬 폴리씨 하지마래 오우 악악악하고 또 왕하고 두분이 다 공개했어 아이고 폴리씨 도망갔어 행복아 할수있다 행복이 어이 오이차 올라왔다 아이고 행복아 앉았어 아 올라왔네 아 이쁘다